আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহ পাক পরওয়ারদিগারে আলমে শয়তানরে আপনার জানাই দিলাইছইন বুলে, যা, এ আমার মুমিন যেগু অইবো, ইগুরে কখনো তোর তাবে নিতে পারতে নায়। আমার মুমিনর গলাত দা লাগাইলে গিয়া আপনার নমাজ ছাড়তো নায়। মুমিনর গলাত রশি লাগাইয়া, পাত্থর ফালাইয়া টানিলে মুমিনে আপনার কলমা ছাড়তো না, দ্বীন ইসলাম ছাড়তো নায়। যেলা হযরত বিলালর গলাত, আমার বুজুর্গ অকল আর ভাই অকল, গলার মধ্যে রশি বান্ধিলা, আর কইলা, "বিলাল, যদি মুহাম্মদর লগ ছাড়ো না, দ্বীন ধর্ম ছাড়ো না, আর ইসলামর লগ ছাড়ো না বিলাল, তুমারে গলার মধ্যে রশি বান্ধিয়া অবলা কষ্ট দেওয়া অইবো।" নাউজুবিল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এত মাইর মারা মারলা হযরত বিলালরে, মক্কা জমিন, অত গরম জমিনর মধ্যে বিলালর গলার মধ্যে ভাই রশি বান্ধি আপনার টানিলা। আর কইলা, "বিলাল, যদি মুহাম্মদর লগ ছাড়ো না, ইসলাম ধর্ম ছাড়ো না, বিলাল, তুমার অউ পরিমাণ আপনার কষ্ট দেওয়া অইবো।" আমার বুজুর্গ অকল আর ভাই অকল, বিলালর শরীর থাকি আপনার যে সময় ঘাম বার অয়, খালি ঘাম থাকি আওয়াজ আয়, "আহাদ, আহাদ, আহাদ, আমার এক আল্লাহ, আমার এক আল্লাহ।" সুবহানাল্লাহ। হযরত বিলালে কইলা, "ভাই, ইতা তো বিলালর গলার মধ্যে রশি বান্ধিছ, যদি বিলালর গলার মধ্যে দাও লাগাই দেও, মুহাম্মদর মায়া যে একটা ভিতরে হামাইছে, ইসলামর প্রেম যে একটা ভিতরে হামাইছে, বিলালর গলার মধ্যে দাও যদি লাগাও, বিলালর গলা যদি দা লাগাইয়া জবো করিলাও, বিলালর কলব থাকি ইসলামর মহব্বত বার অইতো না, মুহাম্মদর মহব্বত বার অইতো না।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি আল্লাহ পাক পরওয়ারদিগারে আলমে আপনার শয়তানরে কই দিছইন, "শয়তান যা, এ আমার মুমিন যে অইবো, আমার মুমিনরে কখনো তোর তাবে নিতে পারতে নায়।" আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি আল্লার রসুলে ফরমাইছইন, আমার বুজুর্গ অকল, অহংকারীর থাকিয়া, তকব্বুরির থাকিয়া, বড় মানষির থাকিয়া আপনার বাঁচিতা, বহত বড় এক অলি আল্লাহ। শয়তান এগু আমরার পিছনে আছে না নি সাব অকল? শয়তান জানর দুশমন আমরার পিছনে আছে, বহত বড় এক বুজুর্গ হবিব বসরি। এরে আপনার রাস্তা দিয়া যাইতরা, আর অউ সময় আপনার এক বেগনা বেটির বায়দি আপনার চউখ পড়ি গেছে, কউক্কা নাউজুবিল্লাহ। এর লাগি তো আল্লার রসুলে ফরমাইছইন, আমার বুজুর্গ অকল আর ভাই অকল, এই আপনে রাস্তার বায় যারায়, আর অউ সময় আপনার সামনে আপনার বেগনা বেটি আইয়া পড়ি গেছে। নবীজি ফরমাইছইন, ভাই অকল, অউ সময় আপনে পড়ো, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, আল্লাহুম্মা ইন্নী আউযু বিকা মিন ফিতনাতিন নিসাই ওয়া আযাবিল কবর। আমার বুজুর্গ অকল আর ভাই অকল, এই বেগানা বেটিন চউখর সামনে পড়ার বাদেও দোয়া পড়তা, সুবহানাল্লাহ, সুবহানাল্লাহ। আইজ আমরা কও মুসলমানে জানি, আইজ আমরা বিভিন্ন জাগাত মাশাআল্লাহ, মাশাআল্লাহ কই নি না কই না স্যার? এখন এক বেগানা বেটি দেখার বাদে কিতা কইতা বুলে, "মাশাআল্লাহ, সোনা চান্দর মুখ আল্লায় দেখাইলা।" ইনো অখান কইতায় নি? না, ইনো মাশাআল্লাহর জাগা নাই। ইনো আপনার বেগানা এক বেটি চউখর সামনে পড়ার বাদে আমার বুজুর্গ অকল আর ভাই অকল দোয়া আছে, "আল্লাহুম্মা ইন্নী আউযু বিকা মিন ফিতনাতিন নিসাই ওয়া আযাবিল কবর।" কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ দোয়া পড়িতায়। এরে আপনার রাস্তা দিয়া যাইতরা, বহত বড় এক বুজুর্গ, আপনার বেগানা বেটি আপনার চউখর সামনে পড়ছইন, আর পড়ার বাদে আপনার শয়তানে ওয়াসওয়াস দিলাইলো। আমার বুজুর্গ অকল আর ভাই অকল, অউ বেটির ইশকে আর মহব্বতে আপনার সেই অলি আল্লাহ, আপনার সেই বেটির লগে আপনার কথা কইলা, কইলা, "বইন, তুমারে দেখি আমার বড় মায়া লাগছে, দয়া লাগছে, তুমার রং দেখিয়া আমার নবীতে আগুন জ্বলের।" নাউজুবিল্লাহ। অউ, ই আপনার ই নাফরমান বেটিয়ে কইলা, "আচ্ছা বাবা, যদি তুমার মায়া দয়া লাগি যায়, তে তুমি রাইত কিছু আপনার নিশা রাইত আইও।" অত বড় এক বুজুর্গ আপনার হবিব বসরি, হউ যেন আপনার শয়তানর ওয়াসওয়াসো পড়িয়া বেটিয়ে কইছে, "নিশা রাইত আইও।" এরে গেছইন আপনার এশার অক্ত গিয়া আপনার বইছইন আপনার, বাড়িত গিয়া আপনার এড়াত বইছইন, যে সময় আপনার ফজরর আজানর কইতরা, অউ মনো কয় হেবো এশার আজানর, বেটির ইশকে আর মহব্বতে। থুড়া বাদে দেখলা তো আপনার বেইল উঠি গেছে। কইলা, "রে, আমি তো যে আশায় আইছলাম, আমার আশাখান তা পুরা অইলো না। যদি সেই বেটির ধান্দাত না পড়িয়া আজকুর রাইতখান আমি অনর্দম আমার মনিবর নাম লইতাম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" এই অলি অলি আল্লার ভিতরে ও ভাই আগুন জ্বলের, আর আল্লার ডর আর খৌফ আপনার ভিতরে আই গেছে গি, সুবহানাল্লাহ। কইলা রে, এশার নমাজও ছাড়লাম, ফজরর নমাজও ছাড়লাম, একমাত্র বেটির এশকে আর মহব্বতে। আমার বুজুর্গ অকল, আর তাহাজ্জুদর নমাজ পড়ি দোয়া করলে নবীজি ফরমাইছইন, আপনার দোয়া কবুল অয়, সুবহানাল্লাহ। কইলা তো অত গুনা করিলাইছি, আর কোরআন শরীফো আল্লায় কইছইন, বন্দা বন্দি অকল, যদি তুমরা উহুদর পাহাড় পরিমাণ গুনা করিলাও, لا تقنطوا من رحمة الله, বন্দা বন্দি অকল যত গুনা করো না, তুমরা আমার রহমত থাকি নৈরাশা অইও না, সুবহানাল্লাহ। কইলা রে, যাইগি হাসান বসরির গেছে, অনো গিয়া আপনার তওবা পড়মু, আর অনো তওবা করি আল্লার কাছে আপনার মাফ চাইমু, সুবহানাল্লাহ, সুবহানাল্লাহ। হাসান বসরি বহত বড় এক বুজুর্গ, যে বেটার করে অইয়া আপনার লাখ লাখ মুরিদ ঘুরি থাকউক্কা, সুবহানাল্লাহ। যেলা বাঁশকান্দি হুজুরর লাখ লাখ মুরিদ আছইন না নি সাব অকল? হযরত মরহুম আমিরে শরীয়ত রাঙ্গাউটির হুজুরর লাখ লাখ মুরিদ আছইন নি না আছইন না? টান্টু সাবর লাখ লাখ মুরিদ আছইন নি না আছইন না সাব অকল? আপনার হবিব বসরি কইলা রে, হাসান বসরি তো বউত বড় এক অলি আল্লাহ, এই অনো যাই গিয়া আর অনো তওবা করিয়া আল্লার গেছে মাফ চাইমু, আর ঘুরি আমি আমার জাগাত আইমু। আমার বুজুর্গ অকল আর ভাই অকল, দেখাইবার উদ্দেশ্য অইলো, রাই পরিমাণ যদি ভিতরে অহংকারী থাকে, যত বড় মুহাদ্দিস অও, আল্লায় আল্লায়তে গস্তা নাও। আমার বুজুর্গ অকল আর ভাই অকল, অলার তো মানুষ আপনার জমিন থাকি গেছইন। যে মশাই সাব মরহুম রহমতুল্লাহ আলাইহি, ও ভাই, যেই সময় ইন্তেকাল অইলা, যেই সময় গিয়া আপনার কবর করাত লাগলা, আপনার শেখ মশাই সাব মরহুম রহমতুল্লাহ আলাইহির কবর থাকি, ও ভাই, মিশকে আম্বরর খুশবু বার অইলো, কউক্কা সুবহানাল্লাহ। জামা জোরে বরামত জানে আলম, তোরা হম ইয়া নবী আল্লাহ, তোরা হম। গুনার বোঝা মাথায় লইয়া কইতেছি, রহম কর মাবুদ আল্লাহ এলাহি। মার দরজা কর আবেশাই, আপনে বিনে ফরিয়াদেরি জাগা নাই। আগর খোদা আদল করে লুটিয়াও, অগর খোদা ফজল করে ছুটিয়াও। আমার বুজুর্গ অকল আর ভাই অকল, যদি আল্লায় মায়া করইন না, দয়া করইন না, মদনী আল্লার থাকি উস্কা কঠিন আছে। আর যদি আল্লায় মায়া দয়া করিলাইন, আমরা সব আল্লার থাকি উস্কি যাইমুগি। সুবহানাল্লাহ, সুবহানাল্লাহ। যে বাংলাদেশর শেখ মশাই সাব মরহুম রহমতুল্লাহ আলাইহি, আমার বুজুর্গ অকল, লাখ লাখ আপনার মুরিদ আছলা, আপনার শেখ মশাই সাব মরহুম রহমতুল্লাহ আলাইহিরে মানষে আপনার হাজার হাজার টেকা খরচি আপনার হজরতরে দেখাত যাইতা, যাওয়ার বাদে কইতা, "ভাই অকল, অত টেকা খরচি রে বেটাইন মশাইদরে দেখাত আইবার কাম কিতা রে? কড়াইর তল দেখলে তো মশাইদ দেখিলাইলায় অনে।" জোরে কও সুবহানাল্লাহ। এই তো আমরা আটা ময়দা লাগাইয়া মা বইন অকলেও মুখ সুন্দর করি না নি? প্রায় সময় আমরা মেসাব অকলেও আটা ময়দা লাগাইয়া এই মুখ সুন্দর করি নি না করি না সাব অকল? কিন্তু মশাই সাব মরহুম রহমতুল্লাহ আলাইহি অত কালা এক মানুষ আছলা, আপনার হাজার হাজার মানুষ আপনার যাইতা আপনার বাংলাদেশর শেখ মশাই সাব মরহুম রহমতুল্লাহ আলাইহিরে দেখাত, যাওয়ার বাদে কইতা, "ভাই অকল, কিওর লাগি অত টেকা খরচি রে বেটাইন মশাইদরে দেখাত আইলায় রে? ঘরো তো আপনার টউর আপনার তলা দেখলে মশাইদ দেখিলাইলায় অনে।" সুবহানাল্লাহ। কিন্তু রাই পরিমাণ অহংকারী আছলো না, যে মশাই সাব মরহুম রহমতুল্লাহ আলাইহির কবর থাকি মারা যাওয়ার বাদে আপনার মিশকে আম্বরর খুশবু বার অইছে, কউক্কা সুবহানাল্লাহ। তো আমার বুজুর্গ অকল আর ভাই অকল, আমি অউ মাতর মধ্যে আছলাম, হাসান বসরি আপনার বহত বড় এক অলি আল্লাহ, যে বেটায় অনর দম খালি আল্লাহ, আল্লাহ, আল্লাহ। অনর দম আল্লার বন্দায় খালি আল্লার জিকির করইন। অউ হাসান বসরির গেছে গিয়া আপনার হবিব বসরি আপনার চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "হুজুর, আমি শয়তানর ওয়াসওয়াসা পড়িয়া জিনাকুর বেটির লগে হুজুর আমি ওয়াদা করিলাইছলাম, আর ই বেটিও আমার লগে ওয়াদা করছে, রাইত 12টার সময় যাইবার লাগি কইছলে হুজুর, আমি এশার আজানর সময় গিয়া আপনার এরাত বইছি, আর ফজরর আজান অইলো, হুজুর বেটির লগেও আপনার দেখা অইলো না, আমার এশার নমাজও কাজা অইলো, তাহাজ্জুদর নমাজও কাজা অইলো, হুজুর ফজরর নমাজ কাজা অইলো, এখন ইতা গুনা আমি কিলা আল্লার কাছ থাকি মাফ চাইতাম?" নাম। হুজুর, আপনে আমারে তওবা করা কওয়াও, আর আমি আল্লার গেছে মাফ চাইয়া তা গুনার থাকি তওবা করতাম।" সুবহানাল্লাহ, সুবহানাল্লাহ। অউ হবিব বসরি আপনার হাসান বসরির আতো ধরিয়া আপনার তওবা পড়লা, বয়াত অইলা, জোরে কউক্কা সুবহানাল্লাহ। ভাই অকল, যারা এখনো পর্যন্ত বয়াত অইছইন না, একজন অলির আতো ধরিয়া আপনারা বয়াত অইবা। যেলা আপনার একলা বকরিরে আপনার পাইলে আপনার বাঘে খাইতে আপনার সময় লাগে না, অলা যুদি আপনার এক মানুষ যুদি আনা বয়াতে থাকে, আনা মুর্শিদ ধরিয়া যুদি কুনু মানুষ জমিনো চলাফিরা করে, তারে আপনার শয়তানে তার কেটার বানাইতে আপনার সময় লাগে না। সুবহানাল্লাহ। ধরো গি মুর্শিদের হাতে, মুর্শিদ কুনজন চিননি, বাতুনি নমাজের বেদে জাননি, জোরে কও সুবহানাল্লাহ। বেঙ্গে তপস্যা করে মাটির নিচে বইয়া, আদমে তাড়না করে দুনিয়ার লাগিয়া, আদম ভাবিয়া দেখ তোর মনে, মাটির সারিন্দারে তোর বাজাইল কুনজনে? তুমি আমি, আমি তুমি জানিয়া চিনো মনে, বিচিতে জন্মিয়া গাছ বিচি ধরল কেমনে? এক অইতে দুই অইলা প্রেমেরই কারণে, বন্ধু নির্ধনিয়ার ধন। আমি নি পাইমু রে মৌলা তোমার দর্শন। জোরে কও সুবহানাল্লাহ। চাম্পা নাগের শহরে ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গুরার ফুল ফুটে নিশা কালে রে, বেলুয়া গাছের ফুল যে পাইয়াছে রাজা অইছে পাওয়া গন্ডগোল। মনাছড়ার ভাইয়াইন আর বইনাইন, বেউলা গাছর ফুল পাইছলাও, অলিয়ে কামিল কুতবুল আলম রামগাঁওটি হুজুরর মায়, জোরে কউক্কা সুবহানাল্লাহ। বেউলা গাছর ফুল পাইছলা টান্টু সাবর মায়, বেউলা গাছর ফুল পাইছলা বাসকান্দির মায়, বেউলা গাছর ফুল পাইছলা রায়পুরীর মায়, বেউলা গাছর ফুল পাইছলা উজানটির মায়, জোরে কউক্কা সুবহানাল্লাহ। ও ভাই, বেউলা গাছর ফুল পাইছলা রংপুরি সৈয়দ আহমদর মায়, জোরে কউক্কা সুবহানাল্লাহ। যে সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি, যেই সময় আপনার রাইত ঘুমাইছইন, দেখইন আপনার নবীজি আইয়া কইতরা, "ও সৈয়দ আহমদ, লালছড়াত নু বাঘুনির বাইচ্চা মরছে, আর সৈয়দ আহমদ বাঘুনিয়ে দুধর সিংকারিয়ে বড় কষ্ট পারে। ও সৈয়দ আহমদ, যুদি বাঘুনি দুধর সিংকারিয়ে মারা যায়, কিয়ামতর দিন আল্লায় তুমারে ধরিলাইবা। গতিকে সৈয়দ আহমদ, তুমি জলদি করি আগামী কাইল যাও, অতি সত্বর গিয়া বাঘুনির দুধ খিরাও।" কউক্কা সুবহানাল্লাহ। আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকিলে আল্লায় কেমনে শুনেন না। আমার বুজুর্গ অকল আর ভাই অকল, এখনো পর্যন্ত মৌলানা মতিউর রহমান সাব জমিনো জিন্দা। বাদর দিন কইলা, "ভাই মতিউর রহমান, চলো যাইতাম লালছড়াত গিয়া আপনার বাঘ খিরাইতাম।" সুবহানাল্লাহ। যেই সময় গেলা লালছড়ার পাড়ো, যাওয়ার লগে লগে আপনার মতিউর রহমান সাব, আপনার রংপুরি সৈয়দ আহমদে কইলা, "ভাই মতিউর, বাঘ আইবার সময় লাগি গেছে, ভাই জলদি করি দুইটা রাকাত সালাতুল হাজত নামাজ পড়ো, বাঘ খিরাইতাম।" জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। বাঘ খিরাইলা আপনার রংপুরি সৈয়দ আহমদে। আর আমরার কথা স্বাভাবিক, ছাগিয়ে হুনে না, খিরানিত গেলে লাত মারি দেয়। মাতখান হাছা না মিছা, কইন না সাব। আমার বুজুর্গ অকল আর ভাই অকল, মৌলানা মতিউর রহমান সাবে কইলা, খালি দুই রাকাত সালাতুল হাজত নামাজ পড়ছি, দেখি আপনার বাঘুনি সামনে আইছে, জোরে কও সুবহানাল্লাহ। মৌলানা মতিউর রহমান সাবে কইলা, "ভাই সাব, দেখিয়ার নু বাঘ সামনে আইছে।" কইলা, "ভাই, চিন্তা করি না, জলদি করি বাঁশর চুঙ্গা কাটো, দুধ খিরাইতাম।" রংপুরি সৈয়দ আহমদ সাব মরহুম রহমতুল্লাহ আলাইহি বাঘুনির আপনার উলনির মধ্যে আত দিলা। আমার বুজুর্গ অকল আর ভাই অকল, আপনার দুই চুঙ্গা দুধ খিরাইলা, সুবহানাল্লাহ। যেই সময় আপনার উলনির দুধ শেষ অইলো, রংপুরি সৈয়দ আহমদে আপনার আত ধরাইলা, বাঘুনি আপনার যে রাস্তা দিয়া আইছলি, সেই রাস্তা আপনার ঘুরিয়া আবার রওয়ানা, সুবহানাল্লাহ, সুবহানাল্লাহ। ই আল্লাহ এখনো আছইন মানে সাব অকল, ই আল্লাহ এখনো আছইন। তো যাই হোক, আমার বুজুর্গ অকল আর ভাই অকল, এই আমি অউ মাতর মধ্যে আছলাম। হাসান বসরির গেছে আপনার হবিব বসরি আপনার বয়াত অইয়া আর তওবা ইস্তেগফার করলা, আর আল্লার গেছে চকুর পানি ফালাইয়া আপনার কান্দিলা, আর কইলা, "হুজুর, এখন আর কিতা করতাম?" অউ হাসান বসরি কইলা, "বাবা, আচ্ছা, এখন তো বয়াত অইগেছো, ডেইলি আপনার তসবিহ গুন আদায় করিও।" আমার বুজুর্গ অকল আর ভাই অকল, ওয়াজ বাক্কি করিয়া লাভ নাই, নগদ কিছু ওয়াজ করি। আইজ থাকি আমরা কমার কম ডেইলি 100 বার দুরূদ শরীফ পড়মু, কউক্কা ইনশাআল্লাহ। জোরে কও ইনশাআল্লাহ। কমার কম ঘুমাইবার আগে আপনার আল্লার জিকির 100 বার করমু, কউক্কা ইনশাআল্লাহ। সূরা ইখলাস কুল হু আল্লাহ তিনবার পড়লে আল্লার রসুলে ফরমাইন, আমার বুজুর্গ অকল আর ভাই অকল, মা বইন অকল ইয়াদ রাখিও, সূরা ইখলাস কুল হু আল্লাহ তিনবার পড়লে নবীজি ফরমাইন নফল এক কোরআন খতমর সওয়াব। সুবহানাল্লাহ। আবু বকর সিদ্দিকে কইলা, ইয়া রাসূলুল্লাহ, তিনবার পড়লে, আপনার নয়বার পড়লে কয় খতমর সওয়াব? লগে লগে নবীজি কইলা, আবু বকর, যদি আমার উম্মতর বেটা কিংবা বেটি ঘুমাইবার সময় সূরা ইখলাস আপনার নয়বার পড়ইন, আবু বকর, নফল তিন কোরআন খতমর সওয়াব। সুবহানাল্লাহ, সুবহানাল্লাহ। আমরা আমল করমু কউক্কা ইনশাআল্লাহ। অউ আপনার হাসান বসরি, আপনার হবিব বসরি, আপনার বয়াত করিয়া কইলা, বাবা যাও তুমি বেশ করি আপনার তওবা ইস্তেগফার পড়িও, আর দরুদ শরীফ পড়িও, আর তসবি যেগুন কইয়া দিছে অগুন আদায় করিও, আর আইজ থাকি আল্লার গেছে চকুর পানি ফালাইয়া কান্দো। কউক্কা সুবহানাল্লাহ। হবিব বসরি আপনার হাসান বসরির গেছে বয়াত অইয়া অত বড় আবার তান ওলায়তি আপনার জাগাত গেল, 40,000 মুরিদ আপনার হবিব বসরির খরই আপনার ঘুরিলা। কউক্কা সুবহানাল্লাহ। 40,000 মুরিদ লইয়া হবিব বসরি একদিন ছুটিছইন আপনার এক রাস্তা দিয়া আপনার যাইতরা। আর অনর্দম খালি লা ইলাহা ইল্লাল্লাহ, জোরে জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনর্দম খালি আল্লার জিকির করি করি যাইতরা। যে সময় গিয়া আপনার দরিয়ার সামনে আজিছইন, দেখইন হাসান বসরি তান উস্তাদ লাখ লাখ মুরিদ লইয়া আপনার চকুর পানি ফালাইতরা, আর জারে জারে কান্দিতরা, কইতরা, আল্লাহ, অত লম্বা দরিয়াখান থাকি কিলা পার অইতাম রে মনিব। আমার বুজুর্গ অকল আর ভাই অকল, হাসান বসরির কান্দা দেখি আপনার হবিব বসরি আপনার চকুর পানি ছাড়লা, কান্দিলা আর কইলা, হুজুর, আপনারে কুনু মানষে মারছে না, পেটর ভুকে কান্দিতরা না, আপনার রাইত ঘুম অইছে না, তার লাগি কান্দিতরা নি? লগে লগে হাসান বসরি চকুর পানি ছাড়লা, কান্দিলা আর কইলা, বাবা, আমি তো পেটর ভুকে কান্দিয়ার না। আমারে কুনু মানষে মারছে না, আমি কুনু উগুমা মানুষও নায়, আমি কুনু চিন্তাত নায়, কিন্তু বাবা আমি এক চিন্তায় কান্দিয়ার। আমার ভিতরে ডর আইছে, অত লম্বা দরিয়া কিলা পার অইতাম। হাসান বসরিরে আপনার হবিব বসরি কইলা, হুজুর, দিল আপনে ঠিক করো কুয়াও, নিয়ত ঠিক করো কুয়াও। হুজুর, নিয়ত ঠিক করো কুয়াও, ভিতরে থাকি অহংকারে দূর করো কুয়াও। আর আমি আপনার সাগর দরিয়ার মধ্যে রুমাল ফালাইমু হুজুর, আর অউ রুমালো বিসমিল্লাহির রহমানির রহিম কইয়া আপনে রুমালো ফাড়া মারো কুয়াও, আর চোখ মুজো কুয়াও, আপনার রুমালো ফাড়া মারি আপনার দরিয়া পার অইমু। কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। হাসান বসরি কইলা, ইগিয়ে আমারে লগ লইছে, বুড়াইয়া আমারে মারতো, আর হে বড় পীর অইতো। দরিয়াত আপনার রুমাল ফালাইলা। হবিব বসরি তান তো ছাত্র ননি সাব, হাসান বসরি। রুমাল ফালানির বাদে কইলা, ও আপনার হুজুর, নিয়ত ঠিক করো কুয়া, আর ভিতরে থাকি অহংকারী অকলাইন হরা কুয়া। আর বিসমিল্লাহির রহমানির রহিম কইয়া আপনে রুমালো ফাড়া মারো কুয়া। ই আর আমি যে সময় কইমু হুজুর চোখ মেলবা, এর আগে আপনে চোখ মেলবা না। এরে হাসান বসরি আপনার বিসমিল্লাহির রহমানির রহিম কইয়া আপনার যেমনে আপনার এই আপনার রুমালো ফাড়া মারছইন, বুঝ পাইন আপনার গলান্তে আপনার পানিত ডুবিয়া আছে। কউক্কা আল্লাহ। কইলা রে বাবা, লগ লইছো তো আমারে বুড়াইয়া মারতে। অউ সময় হবিব বসরি লগে লগে আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, হুজুর, আইজ যদি স্বাভাবিক সাগর পাড়ি দিতায় পারতায় নায়, হুজুর, চুল থাকি বারিক আর কোর থাকি ধার, অত লম্বা পথ থাকবো 1500 বছরর পথ। হুজুর, এই পথ ইখান কিলা আপনার মুরিদ অকল লইয়া পার অইতায়? এই কথা কওয়ার লগে লগে হাসান বসরি আপনার চকুর পানি ছাড়লা, জারে জারে কান্দিলা। আর হবিব বসরি কইলা, হুজুর, ভিতরে থাকি অহংকারী হরা কুয়াও, ভিতরে থাকি অহংকারী হরা কুয়াও, ভিতরে থাকি তকব্বরি হরা কুয়াও। হুজুর, আর নাইলে দরিয়া পারানি আপনার সম্ভব অইতো না। সুবহানাল্লাহ। অউ কথা কইয়া বুজুর্গ অকল, যেমনে হবিব বসরে কইছইন, হাসান বসরে আপনার চউখর পানি ছাড়লাও। আমার বুজুর্গ অকল আর ভাই অকল, দরিয়ার কান্দাত এক লাখা 70 বছর বেহুশ অইলা, কউক্কা আল্লাহু আকবার। আর তান ছাত্র আপনার হবিব বসরি, তান ছাত্র আপনার হবিব বসরি, আপনার দরিয়াত ফালাইছইন আপনার রুমাল, আর ফালাইয়া তান 40,000 মুরিদরে কইছইন, "বাবা অকল, তুমিতাইন দিল ঠিক করো, আল্লার বায় খিয়াল লাগাও।" যেলা বাঁশকান্দির আমার পীর সাবে কইতাও, "নিশিতে তুলিতে ফুল যাইও রে ভমরাও, নিশিতে তুলিতে ফুল যাইও। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্রি নিশাকালে রে, হান্নান মান্নান বন্ধু রে।" আল্লাহু আল্লাহ, জোরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। হবিব বসরি আপনার 40,000 মুরিদরে কইলা, "বাবা অকল, তুমিতাইন নিয়ত ঠিক করো, আর ভিতর থাকি অহংকারী হরাও, আর চউখ মুজি আপনার বিসমিল্লাহির রহমানির রহিম কইয়া রুমালো ফড়া মারো। আর আমি যেই সময় কইমু চউখ খুলতায়, বাবা অকল, অউ সময় চউখ খুলিও।" আমার বুজুর্গ অকল আর ভাই অকল, 40,000 মুরিদ লইয়া আপনার হবিব বসরি আপনার চউখ মুজি আপনার দরিয়ার মাঝে রুমাল ফালাইয়াও, রুমালর মধ্যে বিসমিল্লাহির রহমানির রহিম কইয়া ফড়া মারলা। 1 মিনিট সময় গেল না, কইলা, "বাবা অকল, তুমিতাইন চউখ মেলো।" আমার বুজুর্গ অকল আর ভাই অকল, 40,000 মুরিদ অকলে চউখ মেললা, দেখইন আপনার দরিয়া পার অই গেছইন, জোরে কউক্কা সুবহানাল্লাহ। جس کو میرا نبیر مایا پیار ہو گیا، نبیر خاطر بیڑا پار ہو گیا۔ کوئی اگر پھر جائے گا تو بگڑے گا کیا اسلام کا؟ ہم حافظ اسلام پر کہنا ہے کیا اسلام کا؟ جسم میں جب تک دم رہا حق ادا اسلام کا۔ کوئی اگر پھر جائے گا تو بگڑے گا کیا اسلام کا؟ আমার বুজুর্গ অকল আর ভাই অকল, হবিব বসরি আপনার চউখর পানি ছাড়লাও, আবার দরিয়ার মধ্যে রুমাল ফালাই আপনার দরিয়া পার অইয়া আইলাও। আইয়া হাসান বসরির মাথাত আত দিয়া কইলা, "হুজুর, আপনার ভিতর থাকি অহংকারী হরউক্কা, নাইলে হুজুর দরিয়া তো পার অনি সম্ভব অইতো নায়। হুজুর, আইজ দরিয়া পার অইতা পাইলা না হুজুর, তাইলে কিয়ামতর দিন এই ফুলসিরাতর পথখান তা কিলা পার অইতা?" আল্লাহু আকবার, আল্লাহু আকবার। অত বড় এক বুজুর্গ, কিন্তু রাই পরিমাণ তান ভিতরে অহংকারী অখান আছলো। ই জমিনর মধ্যে আফা আমার লাখান কুনু বালা মানুষ আছইন নি, আমার লাখান আর বড় কুনু অলি আছইন নি, ও সাবা আপনার অখান তান রাই পরিমাণ দিলর মধ্যে অহংকারী আছলো। ই জমিনো আমার লাখান বড় পীর আর আছইন নি, ও রাই পরিমাণ অহংকারী থাকার কারণে আমার বুজুর্গ অকল আর ভাই অকল, আপনার হাজার হাজার মানষর সামনে আল্লায় তানে বেইজ্জত করলা, কউক্কা আল্লাহু আকবার। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, আপনার সারা আমল অইয়া থাকলো নিয়তর উপরে, إنما الأعمال بالنيات، أو كما قال عليه الصلاة والسلام। আল্লার রসুলে ফরমাইতরা যে সারা আমল অইলো আপনার নিয়তর উপরে। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি আমরা 24 ঘন্টা আল্লার ডর, আল্লার খৌফ, আল্লার ভয় অখান ভিতরে রাখতাম। মাতিতে হিসাবে মাতিতাম, এক মাতে আল্লা রাজি অইবা, আপনার এক মাতে আল্লা বেজার। আমার বুজুর্গ অকল, কুনু মাত বালা মনো করি মাতিমু, আর অউ মাতনু আল্লা বেজার অই যাইবা। আর কুনু এক মাত এলামি করিয়া মাতিমু, আর অউ মাতর মধ্যে আপনার মনিব রাজি অই যাইবা। সুবহানাল্লাহ। আল্লারে রাজি করবার লাগি 1 বছর না, 2 বছর নায়, আল্লার আশিক গিয়া আপনার জঙ্গলো হামাইয়া, ও ভাই, 500 বছর থাকি খালি অনর্দম লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর লাগি ভাই অকল, মাতিতে হিসাবে মাতিবা, কুনু এক মাত এলামি করি মাতিবা, যেমন আইজ মেঘর গুর করছে রে বা, খুব বেশি মেঘ দিবো। ইখান আল্লার আগর মাত মাতলায় না নি সা? আপনে জানলা কিলা আপনার খুব বেশি মেঘ দিবো, ইনো একটা শিরিকর বাতাস আইছে। এর লাগি আপনার মাতিতে হিসাবে মাতিতায়, যেমন আমরার গাউয়া একটা রসুম আছে, আপনার কুলি পাখিয়ে ডাকলে কইন মনো কয় কুন বিপদ আইতো, খরগু মরতো রে। ইলা একটা কথা আছে না নি সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, কুলি পাখিয়ে ডাকের না বিপদ আইবার লাগি, কুলি পাখিয়ে ডাকের না তুমার মা মরবার লাগি ডাকের না, বাপ মরবার লাগি ডাকের না। কুলি পাখিয়ে তার মুনিবর নাম লইতে আছে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ইতা আমরার আমল আছে না নি সাব অকল? কুলি পাখিয়ে ডাকলে কইন না নি, কুন বিপদ আইতো রে না করবো মরতো। খেসখেসে ডাকলে তো আরো বিপদ, কইবা উন্দালো লবণ হলা দরবার লাগতো। আমার বুজুর্গ অকল আর ভাই অকল, এক মাতে আল্লাহ রাজি, এক মাতে আল্লাহ বেজার। মা বইন অকল, বাপ ভাই অকল, খেসখেসি পাখিয়ে তার মুনিবর নাম লইতে আছে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি মাতিতে আমরা হিসাবে মাতিতাম। ও ভাই, দোয়াইয়ে কুনু বেমার কমায় না, বেমার কমাইন আল্লায়। পীর সাবে কুনু বেমার কমাইন না, বেমার কমাইন আল্লায়। পীর সাবে হুরুতা দেইন না, আল্লায় আপনার হুরুতা দেইন। আল্লায় যুদি ছেলে দেইন না, পীর সাবে দিতা পারতা না। আল্লায় যুদি মেয়ে দেইন না, পীর সাবে দিতা পারতা না। দেনেওয়ালা তৈয়ার হে তো লেনেওয়ালা বন যাও। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, আমরা মাতিতে হিসাবে মাতিতাম, এক মাতে আল্লাহ রাজি, এক মাতে আল্লাহ বেজার। মুসা আলাইহিস সালাম জঙ্গলো হামাইয়া, জঙ্গলো দিয়া আপনার রাস্তা দিয়া যাইতরা, অউ সময় গিয়া দেখইন এক পাগল খালি মুখর মধ্যে আল্লাহ, আল্লাহ, আল্লাহ। সুবহানাল্লাহ। কইলা রে বাবা, এগু কান থাকি আল্লাহর এশকে আর আল্লাহর মহব্বতে দেখরায়নি আস্তা শইল্লর মধ্যে ফুক। আস্তা শইল্লর মধ্যে খালি বাইগনা তুর তুর খতরা, আর অনর্দম খালি আল্লাহর আশিকে আল্লাহ, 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 আল্লাহ। তালা বাসকান্দি সাব রে ভাই অকল, যে সময় বোম্বাই মেডিকেল নেওয়া অইলো, ডাক্তরে পরীক্ষা করিয়া কইলো, "ভাই অকল, আহমদ আলীর শইল্লো কুনু বেমার নাই।" রক্ত কয়, "আল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ।" হাড্ডিও কয়, "আল্লাহ, আল্লাহ, আল্লাহ, আল্লাহ।" মুসা আলাইহিস সালাম দেখিয়া তাজ্জুব অইলা, কইলা, "কান থাকি অত বড় অলি আল্লাহ, আস্তা শইল্লর মধ্যে আপনার খালি বাইগনা তর তর খতরা।" কইলা, "বাবা, তুমার কষ্ট লাগের না নি? অউ যেন তুমার শইল্লর মধ্যে আপনার বাইগনার ফুকে আপনার তর তর খতরা, বাবা, তুমি দুখ পারায় না নি?" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আল্লাহর আশিকে উঠে কইলো, "হুজুর, আমি যেই সময় বুঝ পাই আমার শইল্লো জ্বালা যন্ত্রণা করে, আমার মেডিসিন অইলো লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম।" মা বইন অকল, অউ মুসারে আল্লায় বউত বড় এক পরীক্ষাত ফালাইছলা। ধরলো পেটর বিষে, দুই রাকাত নমাজ পড়িয়া আল্লাহর গেছে চউখর পানি ফালাইয়া কইলা, "আল্লাহ, আল্লাহ, আমার নু পেটর বিষে ধরছে।" আমার বুজুর্গ অকল আর ভাই অকল, দুই রাকাত সালাতুল হাজত নমাজ পড়িয়া চউখর পানি ফালাইয়া কান্দিলা। আওয়াজ আইলো, "ও মুসা, যাও তুমি রায়হান গাছর পাত্তা খাও, তুমার পেটর বেদনা কমবো।" সুবহানাল্লাহ, সুবহানাল্লাহ। লগে লগে আল্লায় রায়হান গাছে অর্ডার করছইন, "ও রায়হান গাছ, আমার মুসার লাগি তুমি ঔষধ বনি যাও।" মুসা এনো নমাজ পড়ি আমি আল্লাহর গেছে দরখাস্ত করছইন। রায়হান গাছ, আমি আল্লায় কইয়ার, জলদি করি আমার মুসার লাগি রায়হান গাছ, তুমি ঔষধ বনি যাও। সুবহানাল্লাহ, সুবহানাল্লাহ। দুই রাকাত নমাজ পড়ি দোয়া করছইন, আর রায়হান গাছর পাত্তা আপনার ছিড়িয়া খাইছইন, পেটর বেদনা ছাড়ি দিছে, জুরে কউক্কা সুবহানাল্লাহ। মুসা আলাইহিস সালামর একিন অইগেলো রে, এই রায়হান গাছর পাত্তা খাইলে তো পেটর বেদনা কমে। আরো কদিন বাদে ধরছে আপনার পেটর বেদনায়। আমার বুজুর্গ অকল আর ভাই অকল, এই দিন মুসা আলাইহিস সালামে আল্লাহর গেছে দোয়াও করলা না, আপনার চউখর পানিও ফালাইলা না। এদিন আল্লাহর গেছে না কইয়া মুসা আলাইহিস সালামে গিয়া আপনার রায়হান গাছর পাত্তা আপনার ছিড়িয়া খাইলা। খাওয়ার বাদে পেটর বেদনা ধরছে। হবায় জমিনো পড়িয়া চকুর পানি ছাড়ইন, কান্দইন আর কইন, "আল্লাহ, হিদিন নুরাইখান গাছর পাত্তা খাইলাম, আল্লাহ পেটর বেদনা ছাড়লো, আর আইজ নরে মনিব পেটর বেদনা চাও মারিয়া ধরলো।" আওয়াজ আইলো, "ও মুসাও, রায়হান গাছে বেমার কমায় না, কমানেওয়ালা জাত আমি আল্লাহ। হিদিন নমাজ পড়ি আমার গেছে দোয়া করছলায়, আমি আল্লায় রায়হান গাছে তুমার লাগি ঔষধ বানাইয়া দেছে। ও মুসাও, আইজও আল্লাহ এখনো আছইন, তুমি দুইটা রাকাত নমাজ পড়ি দোয়া করো, রায়হান গাছে কাম করবো।" সুবহানাল্লাহ। লগে লগে মুসা আলাইহিস সালাম সজিদাত পড়িয়া আপনার চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আমি এখন দুই রাকাত সালাতুল হাজত নমাজ পড়ছি, আল্লাহ আপনার কুদরতর মেডিসিন দি আল্লাহ আমার বেমার খানতা শিফা করিয়া দেও।" আল্লায় রায়হান গাছরে কইলা, "ও রায়হান গাছ, যেলা গতদিন যেলা মুসার লাগি রায়হান গাছ ঔষধ বনছলায়, আইজও আপনার আপনে ঔষধ বনি যাওগি।" সুবহানাল্লাহ, সুবহানাল্লাহ। এর লাগি মা বইন অকল, যে কুনু সমস্যা থাউক না, যে কুনু মুসিবতো পড়ো না, মা বইন অকল, কোরআন শরীফো আল্লায় কইতরা, "ইন্নাল্লাহা মাআস সাবিরিন।" বন্দা বান্দি অকল, যে সময় মুসিবতো পড়ি যাও, তুমরা কিতা করো, সবর করিলাও, আমি আল্লাহ সবরকারীর লগে থাকি। আর নমাজ দি তুমরা আমি আল্লাহর গেছে সাহায্য চাইও। সুবহানাল্লাহ। "ইন তানসুরুল্লাহা ইয়ানসুরকুম ওয়া ইউসাব্বিত আকদামাকুম।" আমার পর্দানশীন মা বইন অকল, বাপ ভাই অকল, আল্লায় নু কইতরা, বন্দা বান্দি অকল, তুমরা আমারে সাহায্য করিও, আমি আল্লায় তুমরারে সাহায্য করমু। সুবহানাল্লাহ, সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল, মাতিতে আমরা হিসাবে মাতিতাম, কুনু এক মাতে আল্লাহ রাজি, এক মাতে আল্লাহ বেজার। মুসা আলাইহিস সালামে কইলা, "বাবা, অত কষ্ট করতায়, কিন্তু বাবা, তুমার জানে কিচ্ছু কম নি খাইতায়।" লগে লগে আল্লাহর আশিকে উঠা কইলা, "হুজুর, আমি খবর পাইছি, অউ রাস্তাদি মুসা আলাইহিস সালাম আইতরা, আমার জানে কর মুসা আলাইহিস সালামরে দেখতাম।" জোরে কও সুবহানাল্লাহ। সাগর হইতে উঠে ঢেউ, বাতাসেরই জোরে, আবার হইয়া ঘুরে পবনেরই বনে। আশিক হইয়া লও মাশুকের খবর, বন্ধু নির্ধনিয়ার ধন, আমি নি পাইমু রে মৌলা তুমার দর্শন। আকাশে মেঘের গুড়ি, প্রাণে কাম্পে ডর, বিষম যমুনার ঢেউয়ে আগা পিছা মারে ভরা, ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নাইয়া যারা ফালাইছে তারা উড়াইয়া বাদাম, মহাজনের কৃপা গুণে ডাকিয়া লইল তারে। লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবলো সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। ও বন্ধু, আমি তুমারে ডাকি রে, হান্নান ও মান্নান বন্ধুরে। জোরে কও সুবহানাল্লাহ। আল্লাহর আশিকে উঠে কইল, "হুজুর, আমার জানে বড় কান্দের, মুসা আলাইহিস সালাম অউ রাস্তা দিয়া আইতরা, আমি মুসারে আমার দুটা চোখ দি দেখতাম।" জোরে কও সুবহানাল্লাহ। লগে লগে মুসা আলাইহিস সালামে কইলা, "বাবা, আমার নাম অইলো মুসা, তুমি আমারে বালা করি তুমার দুটা নয়ন দি দেখো।" জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, 2 নম্বরে মুসা আলাইহিস সালামে কইলা, "বাবা, তুমার জানে কর মুসা দেখতায়, এখন তো মুসা দেখা।" লগে লগে আল্লাহর আশিকে উঠে কইলা, "হুজুর, আমার জানে বড় কর এক ফুটা গরম পানি খাইতাম।" আল্লাহু আকবার। মাত বুঝা যার নি? কয় বছরর ইবাদত? 500 বছরর ইবাদত, 1-2 বছর না, 500 বছর। এই যেহেতু অলি, অলি নি সাব অকল। কইলা, "হুজুর, আমার জানে কর থুড়া গরম পানি খাইতাম।" কইলা, "আচ্ছা রে বা, আমি যাইয়ার গরম পানি আনা।" আমরা একজনে আরোজনর গেছে কুনু সময় কুনু জিনিস খুজি নি না, খুজি না সাব অকল? ইনো একটা শিরকর বাতাস আইছে, আপনার গেছে এক জিনিস নাই। নমাজ পড়ো, নমাজ পড়ি আপনার চকুর পানি ফালাও আর কও, "আল্লাহ, আমার নু বন্ধ ধান নাই।" আল্লাহ, এখন বিরইনর সময় যার দে মনিব, আল্লাহ, সব মানষে চুঙ্গা খাইতরাও, আল্লাহ, লইবার ব্যবস্থা নাই। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার কুদরত থাকি আপনে আমারে সাহায্য করো। সুবহানাল্লাহ। যেলা শাহ অলিউল্লাহর ঘরো খানির কুনু লাইন নাই, বিবিয়ে কইলা, "ও স্বামী, আইজ কয়েকদিন অইগেলো, এখনো পর্যন্ত ঘরো কুনু খানির লাইন নাই।" শাহ অলিউল্লাহ বিবিরে কইলা, "বিবিজান, আচ্ছা আমি যাইয়ার গি এখন কামো লাগিয়ার, বিবিজান চিন্তা করিও না, আইতে সময় খানির ব্যবস্থা করিয়া লইয়া আইমু।" সুবহানাল্লাহ। গিয়া হামাইছইন মসজিদো, মসজিদো পাঁচ ওয়াক্ত নমাজ পড়ইন, কোরআন শরীফ তেলাওয়াত করইন, আর অনর্দম খালি লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে সময় বিকালে ঘুরিয়া বাড়িত আইলা, আওয়ার লগে লগে আপনার বিবিয়ে কইলা, "ও স্বামী, আপনে আইছইন নি কামো থাকি? আইতে আপনে চাউল ডাইল লইয়া আইছইন নি?" লগে লগে আপনার শাহ অলিউল্লাহ কইলা, "বিবি জান, আমরার মালিক এইন বড় বালা মালিক। এইন একদিনকুর কাম করলে আপনার একদিন পয়সা দেইন না। আমার মালিক এইন বড় বালা মালিক। মালিকে কইছইন তিন হাজিরা কাম করার বাদে তিন রোজর পয়সা এক লগে মালিকে কইছইন দিবা।" কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। আর আদতে আপনার কুনু মানষর কাম করতরা নি চাচা? মসজিদো গিয়া নমাজ পড়ইন আর কোরআন শরীফ তেলাওয়াত করইন। আমার বুজুর্গ অকল আর ভাই অকল, আর চকুর পানি ফালাইন আর জিকির করইন আর আল্লার কাছে সাহায্য চাইন। সুবহানাল্লাহ, সুবহানাল্লাহ। 3 নম্বর দিন মা বইন অকল, যেই সময় 3 নম্বর দিন অইগেছে, আল্লার বন্দা এশার নমাজ পড়ি বাড়িত আইতা। অউ সময় কইলা, "আইজ বাড়িত যাইতাম, এখন এশার নমাজ পড়ি লাইছি, আর যাইতে যুদি আপনার চাউল ডাইল লইয়া যাই না, বিবিরে নু কইছি 3 দিনকর দিন আমার মালিকে দিবা, আইজ বিবির গেছে গিয়া আমি কি জুয়াব দিতাম রে মনে?" সুবহানাল্লাহ। এক ব্যাগ পাথর লইছইন, অউ সময় আল্লায় ফিরিস্তারে কইলা, "ফিরিস্তা, খেলা দেখরায় নি, জলদি করি যাও। আমার শাহ অলিউল্লার বাড়িত বেহেস্ত থাকি অতি সত্বর তুমি তাইন বেহেস্তি সামান লইয়া যাও।" এক গাড়ি মাল নিয়া শাহ অলিউল্লার বাড়িত দেও, জোরে কও সুবহানাল্লাহ। আর শাহ অলিউল্লার বিবিরে অউ খবর খানতা কইয়া আইও বিলে আপনার মালিকে কইছইন যেলা কাম খান করতরাও, অলা আপনার স্বামী ডেইলি কাম করতাও। আপনার মালিকে কইছইন সপ্তাহ সপ্তাহে গাড়ি দি মাল ফাটাইয়া দিবা, জোরে কও সুবহানাল্লাহ। এক ব্যাগ পাথর লইয়া আপনার শাহ অলিউল্লাহ বাড়িত আইতরা। আমার বুজুর্গ অকল আর ভাই অকল, যেমনে খালি আপনার বাড়িত আপনার গেটির মুখো আইছইন, বাড়িত থাকি আপনার গরুর গোস্তর সেন্ট বার অইছে, জোরে কও সুবহানাল্লাহ। কইলা রে, কাম অইগেছে, পাথর নেওয়ার দরকার নাই। ও ভাই, পাথরর ব্যাগ, এরা তো আপনার কলার ভিতরে, কলে আপনার লুকাইয়া থইছইন। আর ঘরো আইয়া যেমনে হামাইলা, হামানির লগে লগে বিবি কইলা, "আসসালামু আলাইকুম স্বামী জান। ও স্বামী, আপনার মালিক এইন বড় বালা মালিক, এন কাম আপনে কুনুদিন ছাড়িও না। এইন বড় বালা মালিক, আপনার মালিকে তান কর্মচারী দি আপনার এক গাড়ি মাল ফাটাইছইন, আর তান কর্মচারী অখান কইয়া গেছইন, আপনে যেলা ডেইলি কাম খান করতরা, অলা ডেইলি কাম করতাও, কামো কুনু কমি করতায় না। তাইন সপ্তাহ সপ্তাহে গাড়ি দি আপনার মালিকে কইছইন মাল ফাটাইয়া দিবা।" কউক্কা সুবহানাল্লাহ। কইলা রে, কাম অইগেছে, পাথর ফালাইয়া ব্যাগটা লইয়া আই। আমার বুজুর্গ অকল, গেছইন আপনার ব্যাগ আনাত, গিয়া দেখইন সারা পাথর আপনার সোনা অইগেছে। জোরে কও সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ই আল্লাহ এখনো আছইন না নি সাহেব অকল? ই আল্লাহ এখনো আছইন। যাই হোক, আমার বুজুর্গ অকল আর ভাই অকল, অউ মাতো আছলাম, মুসা আলাইহিস সালামে কইলা, "আচ্ছা বাবা, যাইয়ার তুমার লগে গরম পানি আনাত।" যেমনে মুসা আলাইহিস সালাম গেছইন গরম পানি আনাত, অউ সময় আল্লায় জঙ্গলর বাঘ ভাল্লুকরে অর্ডার করলা, "জঙ্গলর বাঘ ভাল্লুক, আমার আশিকরে 1 বছর নায়, 2 বছর নায়, আমি 500 বছর থাকি আমি আল্লায় ঠান্ডার সময় তারে গরম পানি খাওয়াইছি।" জোরে কও সুবহানাল্লাহ। ও জঙ্গলর বাঘ ভাল্লুক, আর গরমর সময় আমি আল্লায় তারে ঠান্ডা পানি খাওয়াইছি, আর ঠান্ডার সময় আমি আল্লায় তারে গরম পানি খাওয়াইলাম। 1 বছর না, 2 বছর না, 500 বছর থাকিয়াও আইজ আমার আশিকর জানে কইছিল গরম পানি খাইতো, আমি আল্লার গেছে না খুজিয়াও আমার আশিকে খুজিলাইছইন মুসার গেছে। ইনো একটা শিরিকর বাতাস আইছে, গতিকে জঙ্গলর বাঘ ভাল্লুক জলদি করি যাও রে, মুসায় গরম পানি লইয়া আইবার আগে অলাখান খাবা খাইতায়, অলাখান ছিতরানি ছিতরাইতায়, যাতে মুসায় আইয়া পাইতা এক হাড্ডি এক জাগাত নাই। আল্লাহু আকবার, আল্লাহু আকবার। মাত বুঝা যার নি সাব অকল? 500 বছরর ইবাদত এক মাতে শেষ অইগেছে না নি সাব? ই অভ্যাস আমরার গেছে আছে না নি? নিজর গেছে এক জিনিস নাই, প্রায় সময় লগর ভাইয়াইন্তর গেছে খুজি না নি সাব অকল? শরীয়তো আইছে নিষেধ, খুজিতায় নায়। খুজিতায় কার গেছে? আল্লার কাছে। देने वाला तैयार है तो लेने वाला बन जाओ, জোরে কও সুবহানাল্লাহ। মুসা আলাইহিস সালাম গরম পানি লইয়া আইছইন। আইয়া দেখইন আপনার আস্তা মানুষ আপনার কিতায় খাইলাইছইন। ও ভাই, দুই হাড্ডি এক জাগাত নাই। লগে লগে আপনার সজিদাত পড়িয়া আপনার চউখর পানি ছাড়লা, জারে জারে কান্দিলা। আর কইলা, "আল্লাহ, আল্লাহ, আপনার আশিকে 1 বছর না, 2 বছর না, 500 থাকি আল্লাহ, আপনার আশিকে আপনার নাম লইলো। আল্লাহ, আপনার আশিকর জানে কইলো গরম পানি খাইতো। আল্লাহ, ফোটা গরম পানি খাইবার সময় দিলা নায় রে মনিব।" আমার বুজুর্গ অকল, মুসা আলাইহিস সালামে সজিদাত পড়িয়া চউখর পানি ছাড়লা, জারে জারে কান্দিলা। আল্লার থাকি আওয়াজ আইলো, "মুসা, তুমি জমিন থাকি মাথা উঠাও, জমিন থাকি মাথা উঠাও। আমার আশিকে নু একটা শিরিকর বাতাস আইগেছে, একটা শিরিকে করিলাইছে। 1 বছর না, 2 বছর নায়, 500 বছর থাকি মুসা, আমি আল্লায় তারে গরমর সময় ঠান্ডা পানি খাওয়াইছি, আমি আল্লায় তারে ঠান্ডার সময় গরম পানি খাওয়াইছি, 1 বছর না, 2 বছর না, 500 বছর। ও মুসা, আমার আশিকর জানে কইছিল গরম পানি খাইতো, আইজ আমি আল্লার গেছে না খুজিয়া খুজিলাইছে তুমার গেছে। মুসা, ইনো একটা শিরিকর বাতাস আইগেছে, এরলাগি আমি আল্লা বেজার অইছি। বেজার অইয়া জঙ্গলর বাঘ ভাল্লুকরে অর্ডার করছি, জঙ্গলর বাঘ ভাল্লুক জলদি করি যাও রে। মুসায় গরম পানি লইয়া আইবার আগে অলাখান খাবা খাইও, অলাখান ছিতরানি ছিতরাইও, যাতে মুসায় আইয়া পাইতা দুই হাড্ডি এক জাগাত নাই।" আল্লাহু আকবার, আল্লাহু আকবার। মাত বুঝা গেছে নি? যা বলো। এক মাতর বিনিময় 500 বছরর ইবাদত বরবাদ অইগেছে না নি? এরলাগি মা বইন অকল, মাতিতে হিসাবে মাতিতাম, এক মাতে আল্লা রাজি, এক মাতে আল্লা বেজার। আইজ তো মোবাইলর মাতো আপনার হিসাব আছে, মোবাইলো আপনার রিচার্জ ছাড়া আপনার মাতা যায় না। আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় নু আপনার আমার জবানর মাঝে আল্লায় নু তান কুদরতর রিচার্জ করিয়া দিছইন, জোরে কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এক মাতে মুমিন আর এক মাতে কুফর। যে ইমদাদুল্লাহ মুহাজিরে মক্কিয়ে, আমার বুজুর্গ অকল আর ভাই অকল, আল্লার ডরে আর খৌফে, ও ভাই, জিবরারে দাঁতর লগে আপনার বান্ধিয়া রাখতা, কউক্কা সুবহানাল্লাহ। রাইত অইলে লাম্বাইয়া ঘুমাইন না। মুরিদ অকলে দেখিয়া কইলা, "হুজুর, অত ঠান্ডার মধ্যে হুজুর কিতার লাগি আপনে কম্বল লড়ো না, কিতার লাগি আপনে মশারি টাঙ্গাও না? অত মশার মাঝে কিতার লাগি আপনে মশারি টাঙ্গাও না? ঘরর মধ্যে বালিশ থুইয়াও স্বামী, কিতার লাগি আপনে বালিশ দেও না?" কইলা, "বিবি জান, আইজ যুদি আমি মশারি টাঙ্গাইয়া ঘুমাই, আমার মনিবে নু দেখিয়া কইবা, ইমদাদে আমার সামনে মশারি টাঙ্গাইয়া ঘুমার। যুদি আমি বালিশ দিয়া ঘুমাই, আমার মনিবে দেখিয়া কইবা রে, ইমদাদে আমার সামনে বালিশ দিয়া ঘুমার।" বলে, "ও স্বামী, কিতার লাগি পাও লাম্বা করো না?" অউ সময় ইমদাদুল্লাহ মুহাজিরে মক্কি উঠা কইলা, "বিবি জান, আমি পাও অতার লাগি লাম্বা করি না, আমি আমার মনিবর সামনে পাও লাম্বা করি ঘুমাইতে আমার শরম লাগে গি।" কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। যে ইমদাদুল্লাহ মুহাজিরে মক্কিয়ে রাইত অইলে পালঙ্গো ঘুমাইতা না, বস্তার মাঝে আপনার তুপ বইয়া ঘরর মাঝে ঘুমাইতা, সুবহানাল্লাহ। বিবিয়ে কইলা, "ও স্বামী, কিতার লাগি জিবরা খান দাঁতর লগে, আপনার জিবরা আপনার দাঁতর লগে বান্ধিয়া রাখো?" অউ সময় উঠা কইলা, "বিবি জান, এক মাতে নু আল্লা রাজি অইবাও, আর এক মাতে নু আল্লা বেজার অইযাইবাও। হেরলাগি ও বিবি জান, আমি আল্লার ডরে আর ভয়ে আমি আমার জিবরারে দাঁতর লগে বান্ধিয়া রাখি।" সুবহানাল্লাহ। আইজ তো মনাছড়া আঞ্চলিকো কত মানুষ মারা গেলা, কবর করলা আর করবাও। একাট্টা কবর থাকি আপনারা মাতউক্কা, একটা রায় দেউক্কা, একাট্টা কবর থাকি ফেনিওলর গন্ধ পাইছলা নি মনাছড়া অঞ্চলবাসী কউক্কা? কত কবর করছইন না নি সাব অকল? একাট্টা কবরো কেরাসিনর গন্ধ পাইছলা, না ফেনিওলর পাইছলা, না আতরর খুশবু পাইছলা। কিন্তু ইমদাদুল্লাহ মুহাজিরে মক্কি যেই সময় আপনার ইন্তেকাল অইছইন, যেমনে গিয়া বিসমিল্লাহির রহমানির রহিম কইয়া গিয়া আপনার কবরো ছেদ মারছইন, আমার বুজুর্গ অকল আর ভাই অকল, কবরো থাকি আপনার মিশকে আম্বরর খুশবু বার অইলো, কউক্কা সুবহানাল্লাহ। শুধু তাও নায়, বিবিয়ে কইলা, "ও স্বামী, আপনে অত বড় ওলি অইছো, কিতার থাকি আপনার ইতা ওলায়তি পাইলা?" লগে লগে উঠা কইলা, "বিবি জান, ইতা আমার কুনু ফিরাকি নায়, ইতা অইলো গি আমার মার ফিরাকি।" সুবহানাল্লাহ, সুবহানাল্লাহ। এরলাগি আমার বুজুর্গ অকল, আমার পর্দানশীন মা বইন অকল, কান্দে পুতে দুধ খায়। মা বইন অকল যুদি নেক আওলাদ পাইতা চাও, মা বইন অকল তাহাজ্জুদর নমাজ পড়িও, কোরআন শরীফ তিলাওয়াত করিও। এরলাগি তো আপনার শরীয়তো আইছে আমার বুজুর্গ অকল আর ভাই অকল। শাদির আগে নফল নমাজ পড়ি কইতা, "আল্লাহ, আমারে একজন নমাজি বিবি মিলাইয়া দিও। আল্লাহ, তিলাওয়াত করনেওয়ালাও, আল্লাহ, তাহাজ্জুদর নমাজ পড়নেওয়ালাও, আল্লাহ, ইশরাকর নমাজ পড়নেওয়ালাও, আল্লাহ, চাশতর নমাজ পড়নেওয়ালাও, আল্লাহ, একজন নেক বিবি আমারে মিলাইয়া দিও।" সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এইসব বেটিন্তর ঘর থাকি অলিয়ে কামেল পীর আলিমুদ্দিন সাব আইতাও, এইসব বেটিন্তর ঘর থাকি শাহবাদর পীর ফরিদ আহমদ আইতাও, এইসব বেটিন্তর ঘর থাকি নিমাই চাঁদপুরি সাব আইতাও, এইসব বেটিন্তর ঘর থাকি মালিটিগর মখতার আলী পীর সাব জন্ম লইতা। জোরে কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। এখন মূলো নাই ঘর আর পুবেদি দুয়ার। নিশিনপুরর মজুমুল আলী হুজুররে বেটায় গিয়া কইলো, "হুজুর, দোয়া করবা, ফুয়া একগু পাইতাম।" 12 বছর দোয়া করাইলো। ক বছর? 12 বছর। 12 বছর বাদে গিয়া কইলো, "হুজুর, দোয়া তো করছইন, ফুয়া পাইছি না।" কইলা, "শাদি উদি করছলে নি?" বিলে, "জি না।" বিলে, "দূর বেয়াদব, দূর বেয়াদব। বিয়া করি দেখ রে, বছর যাইতো না খাইবে।" এখন আমরা যে নেক আওলাদ পাইতাম, ক ভাইয়ে নমাজ পড়ি দোয়া করলাম, "আল্লাহ, নমাজি বিবি মিলাইয়া দিও, তিলাওয়াত করনেওয়ালা মিলাইয়া দিও, তাহাজ্জুদর নমাজ পড়নেওয়ালা মিলাইয়া দিও।" নবীজিয়ে কইছইন, ভাই অকল, শাদির আগে আপনার নমাজ পড়ি পড়িয়াও আল্লাহর গেছে চকুর পানি ফালাইয়া নেক বিবি পাইবার লাগি দোয়া করতা। সুবহানাল্লাহ। এরলাগি আমার নতুন ক্যান্ডিডেট অকল যারা ইলেকশনো বাছতায়, ইলেকশন বুধ হরায় তো মাতখান যেন ফালাইয়া রাখিও। যে নবীজি ফরমাইছইন, শাদির আগে আপনার নমাজ পড়িয়া নেক বিবি পাইতায়, নমাজ পড়িয়া আপনার দোয়া করতায়। যাই হোক, আমার বুজুর্গ অকল আর ভাই অকল, আমার পর্দানশীন মা বইন অকল, আল্লার রসুলে ফরমাইন, একমাত্র আওলাদ নেক অইবা আপনার পিতা মাতার কারণে আওলাদ আপনার নেক জন্ম লইবা। ছেলে মেয়ে নষ্ট অইবার কারণ কি? মাতা পিতা জানিয়া ভুল করলায় কি? আমার পর্দানশীন মা বইন অকল, স্বামী স্ত্রীর মধ্যে যত নেক আমল থাকবো, মা বইন অকল ইয়াদ রাখিও, আল্লায় তুমারে মুহাদ্দিস আলিমুদ্দিনর বাপ বানাইবা, মুহাদ্দিস আলিমুদ্দিনর মা বানাইবা, পীর মখতার আলী সাবর মা বানাইবা, পীর আপনার আলিমুদ্দিন সাবর মা বানাইবা, রাঙ্গাউটি হুজুরর মা বানাইবা, বাঁশকান্দি সাবর মা বানাইবা, নিমাইচানপুরি সাবর মা বানাইবা, রংপুরি সৈয়দ আহমদর মা বানাইবা। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, স্বামী স্ত্রীর মধ্যে যত মিল মহব্বত থাকবো, স্বামী স্ত্রীর মধ্যে যত মায়া মহব্বত থাকবো, স্বামী স্ত্রীর মধ্যে আপনার যত নেক আমল থাকবো, আল্লার রসুলে ফরমাইছইন, মা বইন অকল, নেক আওলাদ অইবা জমিনো। সুবহানাল্লাহ। এরলাগি তো নবীজি ফরমাইছইন, তিন জাগাত রহমতর ফিরিস্তা আইতা না। আল্লার রসুলে ফরমাইছইন, তিন জাগার মধ্যে রহমতর ফিরিস্তা আইতা না। 1 নম্বর নবীজি কইছইন, ভাই অকল, যে ঘরো আপনার স্বামী স্ত্রীর দরবার, স্বামী স্ত্রীর সিজিল নাই, স্বামী স্ত্রীর মিল মহব্বত নাই, স্বামী স্ত্রীর মধ্যে সিজিল নাই, দরবার, নবীজি ফরমাইছইন, মা বইন অকল, আমার যুবক ভাইয়াইন অকল, আল্লার রসুলে ফরমাইন, এই ঘরো আপনার রহমতর ফিরিস্তা আইতা না। 2 নম্বর নবীজি ফরমাইছইন, মা বইন অকল, যে ঘরর মধ্যে আপনার জানদারর ফটো লটকাইয়া থুয়াও, এই ঘরর মধ্যে আপনার রহমতর ফিরিস্তা আইতা না। আমার বুজুর্গ অকল আর ভাই অকল, আর 3 নম্বর আল্লার রসুলে ফরমাইন, যে বাড়ির মধ্যে আপনার কুকুর আছইন, এই বাড়ির মধ্যে রহমতর ফিরিস্তা আইতা না, আজরাইল ব্যতীত। আল্লাহু আকবার। আইজ বউত পরিবারো আপনার ইটা দরবার আছে, معاملہ سے آدمی کو پہچانتا ہے، تاکہ مرد سخن ناگفته باشد، عیب و هنرش نهفته باشد. এ মানষর লগে না চললে, না ফিরলে, না উঠা বসা করলে মানুষ চিনা যায় না। বউত পরিবারো দরবার আছে, স্বামী স্ত্রীয়ে সিজিল নাই, বেজান পরিবারো আছে। গেলাম এক বাড়ির দাওয়াতো হাজি সাব। যাওয়ার বাদে আপনার বেটিয়ে নিয়ত করছে, আইজ আলিম অকলে হুনতা, আমার ঘরর এইন আমার লগে মাতইন না। বেটিয়ে থই দিছে লবণ লুকাইয়া। কইলাম, "ভাইসাব, লবণ আনউক্কা না।" এখন বেটিয়ে লবণ দিছে না, হয়তো আপনার শরীয়তো আইছে, বেটিন্তর নাম ধরিও জায়েজ আছে, আপনার শরীয়তো আপনার আইছে, নিজর বিবিরে নাম ধরি ডাকা অইলো গি মুস্তাহাব। আমরা যেরা বিবি আছইন, আইজ থাকি আমল করমু, কউক্কা ইনশাআল্লাহ। কউক্কা না ইনশাআল্লাহ। যেরা আনছো না, আনার বাদে ডাকিবা ইনশাআল্লাহ কও। শরীয়তো আইছে আপনার নিজর বিবিরে নাম ধরি ডাকা আপনার মুস্তাহাব। আমার বুজুর্গ অকল আর ভাই অকল, নাম ধরি ডাকলে ইনো মায়া মহব্বত লাগবো, কউক্কা সুবহানাল্লাহ। তো কইলাম, "ভাই, লবণ আনো না।" আর বেটিয়ে লবণ দিছে না, অর্থাৎ আলিম অকলে হুনতা আমার ঘরর এইন 3 বছর থাকি আমার লগে মাতইন না। দাড়িত গিয়া উবাইছে, লবণ দেও ইখানও কয় না, এরে দাড়িত উবাইয়া খালি কয়, "লবণ, লবণ, লবণ।" বাক্কা কওবার অইগেলো, খালি লবণ লবণ কয়। খাদিম সাবে আমারে কইলা, "হুজুর, ইনো আর লবণ খুজাইও না, ই বাড়ির বাফড়ার ঘটনা জানো না। 3 বছর থাকি বেটির লগে মাতে না, ফুড়িন পাবার কারণে।" কইলাম, "নাউজুবিল্লাহি মিন জালিক।" ইলা সমাজো মানুষ আছইন নি না না? আমার বুজুর্গ অকল আর ভাই অকল, এক মেয়ে পালিয়া বিয়া দিলে নবীজি ফরমাইছইন, ভাই, কবুল এক হজর সওয়াব, কউক্কা সুবহানাল্লাহ। লিপস্টিক লাইতা না, গার্লফ্রেন্ড লাইতা না, বয়ফ্রেন্ড লাইতা না, মোবাইল মাতরাইতা না। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইন, যুদি এক মেয়ে পালিয়াও, কোরআন শিক্ষা দিয়া নমাজি বানাইয়াও, পর্দার ভিতরে রাখিয়া, আল্লাওয়ালা নেক দামান চাইয়া শাদি দেও, নবীজি ফরমাইছইন, ভাই, কবুল আপনার এক হজর সওয়াব, সুবহানাল্লাহ। কইলাম, "রে বেটা, ইতা কিতা কররে?" উঠা কইলো, "হুজুর, আমার বড় এন আপনার সিরিয়ালে খালি ফুয়াইন, আর আমার পড়তে গেলে তো খালি ফুড়িন। এরলাগি আমার কলিঞ্জা জ্বলি গেছে।" কইলাম, "নাউজুবিল্লাহ।" কইলাম, "রে বাবা, ইতা আপনার শরীয়তো নাজায়েজ, শরীয়তো নাজায়েজ।" কইলাম, "বাবা, আল্লার গেছে নমাজ পড়ি তুমি দোয়া করো, আল্লায় তুমারে ছেলে দিবা, আর নমাজ পড়ি দোয়া করিও, তাহাজ্জুদর অত চকুর পানি ফালাইও।" আমার পর্দানশীন মা বইন অকল, তাহাজ্জুদর নমাজ পড়িয়া দোয়া করলে দোয়া কবুল অয়, কউক্কা সুবহানাল্লাহ। কইলাম, "ভাই, তুমার বিবিয়ে তাহাজ্জুদর নমাজ পড়ইন নি?" আল্লার বান্দায় উঠে কইলো, "হুজুর, আমার বিবিয়ে তো ফজরর নমাজও পড়ইন না।" কইলাম, "ভাই, কাম অইতো নায়।" নবীজি কইছইন, যে বেটা নমাজি বেটি পাইলাইছো, আর কোরআন তিলাওয়াত করনেওয়ালা পাইলাইছো, দুনিয়াত বেহেস্ত পাইলাইছো, সুবহানাল্লাহ। শাদি করতে সময় ভাই, নমাজি বেটি খুজাইতায়, এই বেটি আপনার তিলাওয়াত জানে নি? আমার বুজুর্গ অকল, যুদি তিলাওয়াত করনেওয়ালা বিবি শাদি করো, এই বেটির ঘর থাকি আপনার যে ছেলে জনম লইবো, ইগু ইঞ্জিনিয়ার অইবো, ইগু আপনার মাস্টার অইবো, আপনার মুহাদ্দিস অইবো, প্রফেসর অইবো। আমার বুজুর্গ অকল, কোম্পানি বালা, কোম্পানি নষ্ট অইলে ইন থাকি বালা মাল আইতো নায়। এরলাগি আপনার শরীয়তো আইছে, শাদি করতে সময় রং বং ইতাত যাইতায় নায়, আগে খুজাইতায় ইগে তিলাওয়াত জানে নি, নমাজ পড়ে নি, ইশরাক পড়ে নি, তাহাজ্জুদ পড়ে নি, অখান খুজাইতায়। এখন খুজাইন রং কেমন, আইএ বিএ আছে নি, অলাইন খুজাইন নি না খুজাইন না চা? আর হেও তার মোবাইল দি কাম করছে। ইগু ছাড়া মানে না, আনিয়া দিছইন বাপে, এখন দেখলা যুদি আনিয়া দেইন না তে তো এল্ডিং খাইলাইবো। এখন আকসর ফুয়াইন ফুড়িন্তে আপনার এই মোবাইল দি গার্লফ্রেন্ড আর বয়ফ্রেন্ড বানাইয়া পাগল অইয়া খালি হাফ প্যান্ট ফিন্দিয়া দৌড়াইতরা, কইন মাত হাছা না মিছা? আর বউতে আপনার ইমার্জেন্সি মরামতরা, কুকুর মরামতরা, এরলাগি মনাছড়ার ভাইয়াইন আর বইনাইন, কুকুর মরা মরিও না, ইমার্জেন্সি মরা মরিও না, উস্তাদ খাইয়া মরিও না, এল্ডিং খাইয়া মরিও না। আইজ বউত ফুয়াইন্তে গার্লফ্রেন্ড বানাইয়াও, হবায় এল্ডিং খাইয়া মতরাও, আর বউত ফুড়িন্তে বয়ফ্রেন্ড বানাইয়াও, আপনার গলাত রশি লাগাইয়া ফাঁসি লাগতরা, নাউজুবিল্লাহ। এরলাগি শরীয়তো আইছে আমার বুজুর্গ অকল আর ভাই অকল, এই বেটি তিলাওয়াত জানে নি, এই বেটি আপনার নমাজ জানে নি, কোরআন পড়া জানে নি? আল্লার রসুলে ফরমাইন, যে বিবিয়ে ফজরর নমাজ পড়িয়া সূরা ইয়াসিন শরীফ পড়িয়াও, অবায় চুলার মধ্যে আগুন দিবাও, নবীজি ফরমাইছইন, এই ঘরর মধ্যে আল্লার রহমত অলাখান পড়ে, যেলা আসমান থাকি জমিনো মেঘ পড়ে, জোরে কউক্কা সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? না বেশি খড়া অই যার গি? জিকির করো, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এরলাগি নবীজি ফরমাইছইন, শাদি করতে আপনার নমাজি, তিলাওয়াত করনেওয়ালা আপনার বিবি চাইয়া শাদি করতা ভাই। যে ঘরো নবীজি ফরমাইছইন, আল্লার রসুলে ফরমাইন, আমার উম্মতর মধ্যে অউ মানুষ সবচেয়ে ভালা, خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والسلام। আমার বুজুর্গ অকল, আল্লার রসুলে ফরমাইন, আমার উম্মতর মধ্যে এরাই সবচেয়ে ভালা মানুষ, যারা কোরআন শরীফরে পড়াইন এবং পড়ইন। কউক্কা সুবহানাল্লাহ। যদি ঘরো সূরা ইয়াসিন শরীফ আপনার বিবিয়ে ফজরর নমাজ পড়িয়াও ডেইলি আপনার সূরা ইয়াসিন শরীফ তিলাওয়াত করইন, আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইন, এই ঘরো কুনুদিন অভাব অইতো নায়, এই ঘরো কুনুদিন আপনার ডাক পড়তো নায়। আমার বুজুর্গ অকল আর ভাই অকল, আর যে ঘরর মধ্যে ফজরর নমাজর পরে আমার পর্দানশীন মা বইন অকল, নবীজি ফরমাইছইন, আপনার সূরা ইয়াসিন শরীফ তিলাওয়াত অইবো, এই ঘরর মধ্যে আল্লার রহমত আল্লাহ পড়ে, যেলা আসমান থাকি জমিনো মেঘ পড়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। এখন তিলাওয়াত তো খুঁজাইন না, রং অইতো, আইএ বিএ অইতো, বুঝছইন নি? মোবাইল দি কারবার করছে, বেটি লাগছে বাদর দিন ফজরর নমাজো, 13 রাকাত পড়িয়া আছে, নমাজ বাদ দেয় না। পড়িয়া কইলা, "কিতা গো, বেইল উঠি যার, নমাজ পড়া বাদ দিতায় না নি?" উঠে কইন, "আদো মাইজি, ফজরর 13 রাকাত পড়ছি, আবো তিন রাকাত বাকি রইছে।" নাউজুবিল্লাহ কউক। ইলা বেটিন সমাজো আছইন নি না, না কউক্কা না? বউত ভাইয়াইন আছইন, আবো ফজরর নমাজ কয় রাকাত জানইন না, বেটা গেছে মৌলভী সাবরে দাওয়াত দেওয়াত, ইমাম সাবরে দাওয়াত দেওয়াত। আর আল্লার রসুলে ফরমাইছইন, এক নমাজি মানষে আপনার বেনমাজি ছুয়া খাইলে, ই 40 দিন কুনু নেক আমল ফিরিস্তা নামায়ে আমল থাকি কাটি ফালাই দেইন। কউক্কা নাউজুবিল্লাহ। ইমাম সাব তান রুমো বওয়াত, আর ই সাব গেছইন আপনার ফজরর নমাজ পড়ি গিয়া কইলা, "হুজুর, আইজ আপনার সকালকুর আমরার বাড়িত দাওয়াত।" অউ ইমাম সাবে কইলা, "ফজরর নমাজ পড়ছলা নি?" বিলে, "জি অয় হুজুর, পড়ছি।" বিলে, "কয় রাকাত?" বিলে, "পাঁচ রাকাত।" বেটিয়ে কইলি রে, গেলা বিয়ানকুর দাওয়াত দেওয়া, 8:30টা বাজি আইলো, আবো আইন না। ডাকি ডাকি আপনার খুঁজাই খুঁজাই আপনার হুরুতারে জিকার করি করি আপনার আইয়া দেখলে বেটি আবো আপনার বেটা আপনার অউ মসজিদর বারিন্দাত। ইশারা দিয়া কইলি, "এরে, কিতা অইলো? মেসাব নে বাতাইয়া আও নাকি?" বিলে, "মাতিস না।" মেসাবে জিকার করলা, "ফজরর নমাজ পড়ছলাম নি?" কইছি, "পাঁচ রাকাত পড়ছি।" এর বাদেও মেসাবে মানইন না, কইন, "বালা করি কইতা।" বেটিয়ে কইলি, "এরে, উ।" মাত বুঝা গেছে নি? বেটিয়ে উরুদি আপনার করি ইশারা দিয়া। বেচারা উঠে কইলে, "এরে চা, পাঁচ রাকাত দি মোল্লা বুঝাইতাম পারিয়ার না, চাইর রাকাত কইলে মানবো নি?" এর লাগি আমার বুজুর্গ অকল, নেক বিবি, আল্লার রসুলে ফরমাইছইন, যে বেটায় পাইছো, দুনিয়ার জন্নত পাইছো, আর শাদিয়ে আপনার অভাব হরায়। কউক্কা সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, শাদি করতে মাল খুঁজাইতায় নায়। আমার বুজুর্গ অকল আর ভাই অকল, নেক বিবি খুঁজাইতায়, নেক বিবি খুঁজানি ফরজ। মা বাপর হক অইয়া থাকলো, বাবার উপরে তিনটা হক অইয়া থাকলো, আওলাদর। আল্লার রসুলে ফরমাইন, আমার বুজুর্গ অকল আর ভাই অকল, প্রত্যেক বাবার উপরে তিনটা আওলাদর ফরজ, তিনটা ফরজ আপনে আদায় করতায়, আর নাইলে কিয়ামতর দিন আল্লায় ধরি লইবা সাব। নবীজি ফরমাইছইন, প্রত্যেক গার্জেন্টর উপরে তিনটা ফরজ। 1 নম্বর নবীজি ফরমাইছইন, শাদি করতে সময় নেক নমাজি বেটি চাইয়া শাদি করতায় আপনার লাগিয়া ফরজ। মাত বুঝা গেছে নি সাব অকল? আর 2 নম্বর আল্লার রসুলে ফরমাইছইন, আপনার ছেলে অউক, মেয়ে অউক, অগুর এখান বালা নাম রাখতায় আপনার বাবার লাগিয়া ফরজ। আর 3 নম্বর আল্লার রসুলে ফরমাইছইন, আপনার ছেলেরে ما يجود به الصلاة, নমাজ আনতা যে আপনার যতটুক জরুরি মাসলা মাসাইল আছে, আপনার সবাই মক্তবো আপনার বাবায় এই শিক্ষা দিতায় আপনার লাগি ফরজ। কউক্কা সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি নবীজি ফরমাইছইন যে আওলাদর কারণে মা বাপর বেহেস্ত আর আওলাদর কারণে মা বাপর দোজখ। মাই কিংবা বাজান মারা গেছো, আর যেই সময় আপনার ফুয়ায় আপনার ফজরর নমাজ পড়িয়াও, হবায় মাইজির কবরর পারো উবাইয়াও, যেই সময় আপনার সূরা ইয়াসিন শরীফ পড়িয়াও, আপনার এক ফুটা চকুর পানি ফালাইয়া কইব, "رب ارحمهما كما ربياني صغيرا।" আল্লাহ, আল্লাহ, আমার মাইরে মাফ করিয়া দাও, আল্লাহ, আমার বাজানরে মাফ করিয়া দাও। আল্লার রসুলে ফরমাইন, এক ফুটা চকুর পানি ফালানির লগে লগে হবায় মাইজির কবরো আগুন থাকলে জরাতে আগুন নিবি যাইবোগি। সুবহানাল্লাহ। এরলাগি তো আব্দুল কাদের জিলানীরে তান মায়ে কইছলা, "বাবা আব্দুল কাদের, আইজ মাইর লগেও একটা ওয়াদা করতায়, বাবা যেদিন আমি মাইজি মারা যাইমু, যেতবিল পর্যন্ত দেখবায় নায় আল্লায় আমারে বেহেস্ত সোনার পালং দিছইন বাবা, অতবিল পর্যন্ত মাইরে কবরো থইয়া আইতায় না।" সুবহানাল্লাহ। আব্দুল কাদেরে কইলা, "আম্মা জান, মাইজি তুমি একটা কথা মাই ইয়াদ রাখিও, আমি আল্লাহ রসুল সামনে রাখিয়া, মাইজি আমি আপনার লগে ওয়াদা করলাম, মাই যেদিন মারা যাইবায়, যেতবিল পর্যন্ত দেখমু না আল্লায় আপনারে বেহেস্ত সোনার পালং দিছইন, মাইজি আমি আল্লাহর লগে ওয়াদা করলাম, আমার ঘুমানি হারাম।" সুবহানাল্লাহ। যেদিন মাইজি মারা গেছইন, একেবারে ঘর সারা মানষে আপনার মাটি দি আপনার আইলা। আমার বুজুর্গ অকল আর ভাই অকল, আব্দুল কাদের জিলানী আপনার কবরর পারো বইছইন, বইয়া খালি আপনার সূরা ইয়াসিন শরীফ তিলাওয়াত করতরা। সুবহানাল্লাহ। রাইত আপনার নিশা রাইত অইগেছে, সারা মানষে কইলা, "আব্দুল কাদের, ইনো আর বইও না, ইনো চকুর পানি আর ফালাইও না।" আব্দুল কাদেরে কইলা, "ভাই অকল, চকুর পানি ফালাইয়ার না, মাই আইবার লাগিয়া।" এরলাগি শরীয়তো আইছে ভাই, এক কান্দা জায়েজ আছে, নবীজি ফরমাইছইন, ভাই অকল, যেন মানুষ মরার বাদে রিয়াইল দি কান্দা হারাম, ভিতরে ভিতরে কান্দিতা, চকুর পানি বাইয়া পড়তো, অউ কান্দা জায়েজ। সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? মানুষ মারা যাবার বাদে রিয়াইল দি কান্দা হারাম। নবীজি ফরমাইছইন, ভিতরে ভিতরে কান্দো, চকুর পানি এমনে বাইয়া পড়তো, রিয়াইল দি কান্দা আপনার নাজায়েজ। এরলাগি তো আপনার নবীজি ফরমাইছইন, আপনার জমিনো জিন্দা থাকতে সময় আপনার ছেলেরে কইতা, "বাবা, বাজান মরার বাদে বাবা তুমি আমার লগে কান্দিও না।" মেয়েরে কইতা, "ও ফুড়ি, আমি মরার বাদে মাই তুমি আমার লগে কান্দিও না, আমার লগে তিলাওয়াত করি দোয়া করিও, আমার লগে নমাজ পড়ি দোয়া করিও।" সুবহানাল্লাহ। অউ যেন আপনে জিন্দা থাকতে নিষেধ দিলাইছো। আর আপনার মেয়ে আপনে মরার বাদে কান্দিরে, আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, বাপর কবরো আযাব অইতো না, মার কবরো আযাব অইতো নায়। অউ যেন আপনে জমিনো নিষেধ দিলাইছো, আপনার মেয়েরে অলা নিষেধ দিলাইছো, "বা মা, তুমি আমার লগে কান্দিও না।" আপনে মারা গেছো, আপনার মেয়ে কান্দিরি, ও বইন, আপনার ফুড়িয়ে কান্দিরি, অউ যেন মায় জমিনো জিন্দা থাকতে নিষেধ দিলাইছো। এরলাগি নবীজি ফরমাইছইন, মা বইন অকল, যেই সময় তুমি রিয়াইল দি কান্দিবায়, ফিরিস্তায় তুমার উপরে লানত দিবা, মাই বাজির কবরো আযাব অইতো নায়। অউ যেন আপনে জমিনো থাকতে সময় নিষেধ দিলাইছো। আর নিষেধ দিয়া যুদি যাও না, ইতায় মরার বাদে যেই সময় রিয়াইল দি কান্দিবাও, মাই বাজির কবরো, ও ভাই, নতুন নতুন আযাব অইবো। অউ সময় মাই বাজি বেহেস্তর অইলে বেহেস্তর কথা মনো রইতো নায়। কইবা, "ও ভাই অকল, দুজখর ফিরিস্তা কিতার লাগি আমারে কঠোর শাস্তি কান্দারায়?" অউ সময় দুজখর ফিরিস্তায় কইবা, "ও নাফরমান বেটা, ও নাফরমান বেটি, অউ যেন জমিনো ছেলে থইয়া আইছলায়, অউ যেন জমিনো আপনার মেয়ে থইয়া আইছো, এগি আপনার রিয়াইল দি কান্দিরি, অউ কান্দা তুমার কবরো আইয়া পড়ছে, এরলাগি তুমার কবরর মধ্যে নতুন আযাব দিয়ার।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে মাইয়ে আর বাজানে হুনিয়া কইবা, "আল্লাহ, এইসব নাফরমান মেয়ের খবর হুনাইয়াও, আল্লাহ, এইসব নাফরমান ছেলের খবর হুনাইয়াও, আল্লাহ, আমার কলিঞ্জাত আগুন লাগাইও না, আল্লাহ গো, দুনিয়া বরবাদ করো, আখিরাত ধ্বংস করো, নাউজুবিল্লাহ।" এরলাগি আমরা মানুষ মরার বাদে রিয়াইল দি কান্দিতাম না, কউক্কা ইনশাআল্লাহ। মায়ার কান্দা ভিতরে ভিতরে কান্দিতাম, চকুর পানি বাইয়া পড়তো, অউ কান্দা আপনার জায়েজ আছে। যাই হোক, আমার বুজুর্গ অকল, আমি অউ মাতর মধ্যে আছলাম, সারা মানষে কইলা, "আব্দুল কাদির, ইনো আর বইও না, আর তুমি বইও না, আর মাই পাইতা না, মাই আইতা না।" আব্দুল কাদিরে কইলা, "ভাই অকল, ইনো বইছি না, মাই আইবার লাগি কান্দিয়ার না। এক কান্দা কান্দা যতবিল পর্যন্ত দেখমু না আল্লায় আমার মাইজিরে বেহেস্ত সোনার পালং দিছইন, আমি আব্দুল কাদিরর লাগি ঘুমানি হারাম।" সুবহানাল্লাহ, সুবহানাল্লাহ। এরে তাহাজ্জুদর সময় লাগছে, অউ সময় দেখইন মা জননী আই গেছইন, জোরে কউক্কা সুবহানাল্লাহ। আইয়া কইতরা, "আব্দুল কাদির, ইনো আর তুমি ঘুমাইও না বাবা, তুমি উঠিয়া বাড়ি যাও।" আব্দুল কাদির জিলানী কইলা, "আম্মা জান, মাই আমার মুনিবে আপনার লগে কুন মামলা করছইন, মাই জলদি করি কও।" আমার বুজুর্গ অকল, লগে লগে মা জননী উঠে কইলা, "বাবা আব্দুল কাদির, তুমার পেশাব ছানা মাইর সার্থ অইছে, তুমার পায়খানা ছানা মাইর সার্থ অইছে। বাবা, তুমার খাতিরে মাইরে আল্লায় বেহেস্ত সোনার পালং দিছইন।" জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এই ফুয়ার কারণে আপনার বেহেস্তো আপনার সোনার পালং পাইলা না নি সাব অকল? এর লাগি আল্লার রসুলে ফরমাইছইন, আওলাদর কারণে মাই বাপর বেহেস্ত, আর আওলাদর কারণে মাই বাপর দোজখ। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেক কওনেওয়ালা, হুননেওয়ালা সবরে আল্লায় আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। জিকির করউক্কা লা ইলাহা।